านการณ์ที่แม็กกี้เจอเนี่ยทุกคนเคยเป็นบ้างหรือเปล่านะคะเรานั่งทำงานอยู่ที่ห้องสมุดอยู่ดีๆนะคะหรือว่าในที่สาธารณะที่ใดๆก็ตามนะคะปรากฏว่าอินเทอร์เน็ตไม่เวิร์คค่ะแล้วเราจะทำยังไงดีนะคะในสถานการณ์ที่เกิดขึ้นที่ห้องสมุดที่แม็กกี้เจอนั้นนะคะแม็กกี้ก็ต้องลุกออกจากที่เลยนะคะเพื่อที่จะไปขอความช่วยเหลือจากเจ้าหน้าที่ห้องสมุดนั่นเองนะคะทีนี้มาดูสิคะว่าเวลาเขาคุยสนทนาการเกี่ยวกับการขอความช่วยเหลือทางด้านของการใช้อินเทอร์เน็ตนั้นเนี่ยมีคำศัพท์อะไรบ้างหรือมีลักษณะโครงสร้างประโยคอย่างไรบ้างรวมถึงไวยากรณ์ที่เกี่ยวข้องด้วยนะคะในรอบที่1เนี่ยนะคะเรามาดูกันก่อนค่ะว่าคำศัพท์10คำเนี่ยมีคำว่าอะไรบ้างนะคะเดี๋ยวไปดูคลิปนะคะแล้วสังเกตดูนะคะตัวไฮไลท์นะคะสีแดงค่ะเป็นคำศัพท์ที่เราจะเรียนกันในบทนี้ค่ะเชิญเลยค่ะExcuse me, I need help with the internet access. Sure. What seems to be the problem? Well, I cannot connect to the university Wi-Fi. It keeps failing. It's frustrating. And I must finish my research tonight. Okay. Let me check the wireless connection. The wireless connection is not on, so there is no signal. You must turn the wireless connection on first. Okay.Now I'll try to connect again. It failed. This is so strange. What should I do? I must check the router. Please wait a second. Okay. Ah, I see now what might have caused the problem. The cable is loose. I must restart the router, and then you will be able to connect to the wireless connection.Okay. Could you try now? Okay. It's working now. Thank you so much. But the signal is weak. Can you access anything? I can access social networks like Facebook, Line, and my email account. But the webcam is delayed. Why is that? Well,It's possible that the server sometimes crashes, or there are many people trying to connect to the wireless at the same time. So it's possible that your signal is weak. I see. So what should I do if I have a problem with the internet again? First, you should check your wireless connection to see if it's on. But if the signal is weak, it is possible that there's something wrong with the server. Oh.And you should not forget to keep your computer updated once in a while. Okay. Thank you very much, and I must follow your suggestions. You're welcome. Actually, if you have any questions or problems in the future, you can go online and chat with our internet technician on this help page. You can also call our hotline 1789. You don't have to come all the way down here. Here's our card.Wow, this is great. But I must go now. Thank you very much. Bye. Okay, have a good day. ค่ะเวลาแม็กกี้เดินเข้าไปนะคะไปหาเจ้าหน้าที่ห้องสมุดนะคะแม็กกี้ก็บอกว่า Excuse me, I need help with the internet access. นะคะต้องการความช่วยเหลือเกี่ยวกับการเข้าหรือเข้าถึงอินเทอร์เน็ตนั่นเองนะคะ Librarian บอกว่า What seems to be the problem?คุณมีปัญหาอะไรหรอคะใช่ไหมคะแม็กกี้บอกว่า well I cannot connect to the university's wifi นะคะคำว่า connect ค่ะคำว่า connect ในที่นี้นะคะเป็นคำกริยาค่ะแปลว่าเชื่อมต่อนะคะเป็นการเชื่อมต่ออินเทอร์เน็ตนั่นเองนะคะเราใช้คำว่า connect ในที่นี้แม็กกี้บอกว่า I cannot connect แปลว่าไม่สามารถเข้าuniversity's wifi ก็คือสัญญาณอินเทอร์เน็ตของมหาวิทยาลัยได้นะคะแม็กกี้บอกว่า it keeps failing โอ้โหมันไม่ดีเลยนะคะไม่มีสัญญาณเลยนั่นเองนะคะเจ้าหน้าที่ห้องสมุดก็เลยบอกว่า okay let me check the wireless connection ก็แปลว่าโอ้เดี๋ยวดิฉันขอเช็คดูนะคะว่า connection
ที่เป็นแบบไร้สายนะคะคือสัญญาณเชื่อมต่อแบบไร้สายเนี่ยเป็นยังไงก็คือไปเช็คสัญญาณนั่นเองนะคะเราจะเห็นคำว่า wireless นะคะซึ่งเราก็ใช้ในชีวิตประจำวันนะคะ wireless มาจากคำว่า wire นะคะที่แปลว่าสายหรือเส้นต่างๆนะคะแล้วก็ less นะคะแปลว่าไม่มีนะคะ wireless ก็แปลว่าไร้สายนั่นเองนะคะwireless วางไว้ติดกับคำว่า connection ค่ะ connection ก็เป็นคำนามของคำว่า connect เห็นไหมคะเมื่อสักครู่เราเจอคำว่า connect ที่เป็นคำกริยาใช่ไหมคะ connection เป็นคำนามของ connect นะคะถัดมาค่ะเขาบอกว่า the wireless connection is not on นะคะเช็คเรียบร้อยแล้วปรากฏว่าโอ้มันไม่ได้เปิดสัญญาณไว้นั่นเองนะคะ so there's no signal ดังนั้นก็เลย there's no signal แปลว่าไม่มีสัญญาณนั่นเองนะคะคำว่าSignal เป็นคำนามค่ะแปลว่าสัญญาณค่ะ There is แปลว่ามี There is no ก็คือไม่มีนะคะ There's no signal แปลว่าไม่มีสัญญาณนะคะดังนั้นเขาก็เลยทำการ I must turn the wireless connection on first ก็เลยต้องเปิดก่อนนะคะ Turn the connection on แปลว่าเปิดสัญญาณก่อนนะคะแล้วเขาก็บอกว่า Okay now I'll try to connect again นะคะเขาก็บอกว่าให้ลองพยายามเข้าสัญญาณอีกครั้งนึงสินะคะแม็กกี้บอกว่า this is so strange what should I do แปลว่าให้ฉันทำยังไงดีนะคะเป็นการขอคำแนะนำใช่ไหมคะเจ้าหน้าที่ห้องสมุดก็เลยบอกว่า I must check the router เดี๋ยวนะคะขอเช็คเราเตอร์ก่อนนะคะคำว่าเราเตอร์ค่ะเราเตอร์หมายถึงอุปกรณ์ที่เราใช้ในการเชื่อมต่ออินเทอร์เน็ตนั่นเองนะคะซึ่งมันก็เชื่อมจากเครือข่ายหนึ่งไปยังอีกเครือข่ายหนึ่งนั่นเองนะคะที่บ้านเราอาจจะมีเราเตอร์หรือว่าตามสถานที่ต่างๆก็จะมีเราเตอร์เป็นตัวเชื่อมสัญญาณนั่นเองนะคะคำว่าเราเตอร์ถัดมาค่ะเขาบอกว่า the cable is loose นะคะปรากฏว่าเช็คไปเช็คมาพบว่า cable เป็นคำนามอีกตัวนึงค่ะแปลว่าสายที่เชื่อมระหว่างคอมพิวเตอร์กับอุปกรณ์ต่างๆนะคะสาย cable นั่นเองนะคะที่เราใช้ทับศัพท์กันนะคะคำว่า cable ก็คือสาย cable สายที่เชื่อมต่อนะคะ is loose แปลว่ามันหลวมนะคะมันแบบว่าต่อไม่สนิทหรืออย่างเงี้ยนะคะมันก็จะทำให้สัญญาณ นั้นขัดข้องได้นะคะดังนั้น cable ก็เป็นคำนามนะคะแปลว่าสายที่เชื่อมอยู่ค่ะแม็กกี้ก็เลยบอกว่าโอเค it's working now นี่ไงทำงานแล้วหลังจากที่เขาขยับสายเคเบิลเล็กน้อยนะคะ thank you so much but the signal is weak ขอบคุณมากแต่สัญญาณก็ยังคง weak อยู่นั่นเองนะคะก็คือแปลว่ายังไม่แรงพอนั่นเองเจ้าหน้าที่ก็เลยถามตอบกลับมาค่ะว่า can you access anything คำว่า access นะคะเป็น verb นะคะ access เป็น verbแปลว่าเข้าถึงนะคะเข้าถึงข้อมูลหรือเข้าเว็บต่างๆได้หรือไม่นะคะคำว่า access เนื่องจากสัญญาณมันอ่อนใช่ไหมคะแม็กกี้บอกดังนั้นเจ้าหน้าที่ก็เลยถามว่า can you access anything แปลว่าสามารถเข้าเว็บหรือเข้าข้อมูลต่างๆได้หรือไม่นะคะแม็กกี้บอกว่า I can access social networks นะคะก็จะมีคำว่า social networks ค่ะSocial networks ก็คือเครือข่ายสังคมออนไลน์นะคะเต็มไปหมดเลยนะคะยกตัวอย่างเช่น Facebook, Line, Email Account นะคะก็มี Facebook มี Line แล้วก็มีอีเมลต่างๆนั่นเองดังนั้นคำว่า Social networks ก็จะแปลว่าเครือข่ายสังคมออนไลน์ที่ครอบคลุมหลายๆประเภทของสังคมออนไลน์เข้าด้วยกันนะคะแม็กกี้พูดต่อค่ะว่า But the webcam is delayed คำว่าเว็บแคมค่ะเป็นคำนามค่ะก็คือกล้องที่ใช้ส่งสัญญาณทางคอมพิวเตอร์นั่นเองนะคะซึ่งเราก็เคยจะใช้กันอยู่นะคะเว็บแคมก็คือกล้องเป็นคำนามนั่นเองนะคะคำว่าดีเลย์ก็แปลว่าช้านะคะเนื่องจากสัญญาณไม่ดีใช่ไหมคะก็เลยช้านะคะเจ้าหน้าที่ห้องสมุดก็พูดต่อค่ะว่า well it's possible that the server sometimes crashes เห็นไหมคะเราเห็นคำว่า server เป็นคำนามของบทนี้ค่ะแปลว่าเครื่องคอมพิวเตอร์เครื่องหลักที่เป็นตัวควบคุมระบบเครือข่ายทั้งหมดนั่นเองนะคะในที่นี้ server มัน crashes ถ้าใครจำได้คำว่า crashes เราเคยเรียนมาแล้วในบทที่ผ่านมาใช่ไหมคะคำว่า crash ในบทที่หนึ่งเลยค่ะมันแปลว่าพังใช่ไหมคะ the server crashes ก็แปลว่า server มันพังนั่นเองนะคะ
นั้นสามารถเอากลับมาใช้ได้อีกนะคะ the server crashes คำสุดท้ายค่ะคือคำว่า updated นะคะ updated เจ้าหน้าที่ห้องสมุดพูดว่า oh you should not forget to keep your computer updated keep your computer updated ก็แปลว่าเราใช้ทับศัพท์กันใช่ไหมคะว่าอัปเดตข้อมูลใช่ไหมคะหรืออัปเดตคอมพิวเตอร์หรือทำให้มันทันสมัยอยู่ตลอดเวลานั่นเองนะคะในที่นี้ keep your computer updated ก็คือทำให้คอมพิวเตอร์เราเนี่ยพร้อมใช้งานหรือทันสมัยอยู่ตลอดเวลานั่นเองนะคะเอาละค่ะ10คำนะคะก็จะมีคำว่า connect นะคะ wireless signal router cable accessocial networks webcam server และคำสุดท้ายค่ะคือคำว่า update ทีนี้ลองไปทำแบบฝึกหัดดูนะคะว่าจะทำได้ไหมนะคะเชิญค่ะ